ตุ๊เจ้าวัดหนองตองต๋นนี้ ก็มีเป๋นประจ๋ำทุกๆ วัน ในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เมื่อเถิงเวลาญาติโยมก็จะได้ฟังอาตมาภาพ เจ้าวัดหนองตอง นำญาติโยมไหว้พระสวดมนต์ เจริญจิตภาวนาไปในตั๋ว ก๋านสวดมนต์นั้น จะสั้นจะยาวจะมากจะน้อย ก็เป๋นก๋านฝึกจิตหื้อสงบหื้อนิ่ง ถ้าจิตมันบ่สงบบ่นิ่ง เหมือนกับฝันมันลอยไปลอยมา มันอยู่กับตี้ บทสวดนั้นก็อาจจะคลาดเคลื่อน หรือว่าอาจจะหลงลืมไป เพราะว่าจิตบ่อยู่กับร่องกับรอย บ่นิ่งบ่สงบ ฉะนั้นญาติโยม เหมือนคนเฮาตี้ขึ้นบนเวทีไปประกวดร้องเพลง ซ้อมกั๋นขนาดนัก ไปยืนหน้าเวทีตรงหน้ากรรมการเนี่ย แล้วคนก็มากหน้าหลายต๋า มีคนประกวดร้องก็นัก ถ้าจิตบ่นิ่ง จิตบ่ตั้งมั่น แต่ว่ามันจะหวั่นไหว ยิ่งไปปบไปปะ ผู้ตี้แข่งขันเสียงดีอย่าง ฮ้องเพลงเก่งอย่าง ก็ทำหื้อจิตหวั่นไหว กำนั้นญาติโยม มันจะเกิดความประหม่าผิดๆ ถูกๆ ขึ้น ฉันใดก๋านทำวัตรสวดมนต์นั้น ก็เป๋นก๋านฝึกจิตหื้อนิ่ง บ่หื้อหวั่นไหวต๋ามอารมณ์ต่างๆ มีหลายครั้งตุ๊เจ้ายอมรับผิดนะ เวลาสักเตื้อเอานั่งเตสน์เตสนาธรรม ต้องเป๋นธรรมเมืองนี่นะ เออ เถิงไหนนะ ว่าอย่างออกไปไหน เตื้อเขามาฮ้องก็ดี หยังก็ดี หรือว่าเกิดเสียงหยังขึ้น จิตเอาไปตกอยู่ตี้หั้น สิ่งตี้เฮาจะว่านั้นมันก็ลืมไป มีหลายเตื้อลอ อาตมานะมีหลายครั้ง ฉะนั้นญาติโยม ก๋านไหว้พระสวดมนต์เป๋นก๋านฝึกจิต หื้อจิตนิ่งจิตสงบ ฝึกสมาธิ หื้อเกิดแก่ตั๋วแก่ตน แล้วเฮาก็ว่าไปต๋ามบทสวด ก็จึงจะมีพลัง เอาละ ต่อนี้ไปหื้อญาติหื้อโยมตั้งอกตั้งใจ๋ ไหว้พระรัตนตรัย คือเอาพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะ เป๋นตี้ปึ้ง ไหว้เถิงคุณป้อคุณแม่ ครูบาอาจ๋ารย์อุปัชฌาย์นะ ต๋ามตี้อาตมาภาพจะนำต่อไปนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มี มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ มาตาปิตุคุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตา บิดามารดาผู้มีพระคุณด้วยความเคารพ กราบ อาจาริยะคุณัง อุปัชฌายะคุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตา อาจารย์ พระอุปัชฌาย์ผู้มีพระคุณด้วยความเคารพ กราบ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิต ตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะกินิ อะริยะยะ ชาติยะ ชาโต นะ ภิชานามิ สัญจิจะ ปะนัง ชีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติ สังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมปะทะขาตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ ภะนะเปตวานะ สะทะรัง สัมโมทิตวา จะ อะปะทา ตัมหาวุฏฐาสิทานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อะปะทา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตถะ พุทธะรัตะนัง สะตัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตถะ ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง อัตถิอุณัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะ หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะตันเต อะมะนุสเสหิ ปะวะเก พยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ตะเป ตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วัจจนัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ ติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ ยะโตหัง โพชฌังคะปริต ยันตุนิมิตตัง สักกัตตั๋ว นัตถิเม อัตถิอุณัสสะ วิจโย มนต์อันศักดิ์สิทธิ์เหล่านี้ จงกำจัดโรคภัยไข้เจ็บ ตี้เกิดในสรีระร่างกายของข้าพเจ้าและญาติโยม กินยาบ่หาย หมอรักษาบ่หาย ขอพระคุณของพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์ศักดิ์สิทธิ์จงกำจัดโรคภัยไข้เจ็บเหล่านี้ หื้ออันตรธานสูญหาย มีจิตใจ๋กายอันเข้มแข็ง แม่นตนข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออกไก๋ใก้ ไปก็หื้อมีชัย กลับมามีชัยมีโชค ปราศจากซึ่งโจรภัย อัคคีภัย วาตภัย อุทกภัย อุปัตติภัย โรคภัย ภัยตังหลายอย่าได้มาใก้มากาย ขอข้าพเจ้าและญาติโยม จงมีความสุขกายสุขใจ๋ เจริญด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท แม่นว่าญาติโยมทำก๋านก๊าก๋านขาย ทำหน้าตี้ตำแหน่งใดดีก็ต๋าม จงจำเริญ จำเริญ จำเริญ อายุ วัณโณ สุขัง พลัง จงบังเกิดมีแก่ทุกท่าน กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน ระวังเรื่องฝนเรื่องลมยังมีอยู่มาก ท่านทั้งหลาย นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบัน 3-4 ชั่วโมงนั้น อาตมาก็ผ่านมา ญาติโยมก็ผ่านไป และต้องผ่านต่อไป 120 ปี๋ ตั้งแต่ตะวาบ่มีรายงานฝนตก แดดจะแล่จะแหลด อากาศร้อน ตะวานี้ ฉันเจ๊าแล้วเมื่อตะวันวาก็อยู่วัด ฉันเพลก็อยู่วัด นั่งอู้นั่งจ๋ากับญาติกับโยม ตอบปัญหาหื้อแก่ญาติแก่โยม มีแม่ออกเปิ้นโทรมาจากอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ข้องใจ๋เรื่องก๋านตานหาคนต๋าย ก็เปิ้นเนี้ย แม่เปิ้นต๋ายไป เปิ้นฮู้ว่าแม่เปิ้นไปเกิดแล้ว อาตมาก็ถามว่า ฮู้ได้ใย ฮู้ด้วยญาณของเปิ้น สาธุอนุโมทนานะ แม่ออกนะ สาธุ แต่ถ้าฮู้ไปเกิดแน่นอน เฮาจะบ่ทำก็ได้ ทำก็ได้ เพราะเปิ้นไปเกิดแล้ว อสุรกายก็มีอาหารเป๋นของตั๋ว สัตว์นรกก็ผลของกรรม เป๋นมนุษย์ก็มีอาหาร เป๋นสัตว์เดรัจฉานก็มีอาหารเป๋นของตั๋ว เกิดเป๋นเตบุตรเตวดาก็อาหารทิพย์เนี่ย แต่ตี้ว่าเฮาจะทำก็เพื่อเป๋นก๋านต่อก๋านเติม ถามว่ามันจะเถิงก่อ ก็คงเถิงนะ คงเถิง เตบุตรเตวดาเฮาก็กึ๊ดตึงหาตลอด เฮาก็ยังกึ๊ดเถิงเปิ้นว่า สาธุ ขอเตบุตรเตวดามาปกป้องคุ้มครองรักษา ขอดลใจ๋หื้อข้าพเจ้า มีโจคมีชัยอยู่เย็นเป๋นสุข ขอเตพตังหลายมาจ้วยกำ เฮายังวอนหาเปิ้น กึ๊ดหาเปิ้น แล้วเฮามาเยียะหยังหื้อเปิ้นอี้ ตี้ต๋ายไปเป๋นเปรตเป๋นผีนั้นได้แน่นอนนะ ได้แน่นอน แต่ทุกอย่างถ้าเฮาทำไปนั้น มันเปิ้นได้ฮับ มันก็ย้อนกลับมาเป๋นของตั๋วเอง แต่แม่ออกว่า เปิ้นมีความเจื้อมั่น ฮู้ด้วยญาณของเปิ้นว่า แม่เปิ้นไปเกิดละ แล้วก็สุดแล้วแต่นะ คนเฮานี่ญาติโยม มันก็มีความเจื้อของแต่ละท่านแต่ละคน แต่ความเจื้อนั้นต้องมีเหตุและมีผล ต้องถูกต้องต๋ามทำนองครองธรรม บ่ใจ้เจื้อไปฟังคนอื่นว่าก็บ่ได้นะ เจื้อแต๊ก็บ่ได้ อันนี้ฝากกับป้อออกแม่ออก ญาติโยมตังหลายจุผู้จุคนเน่อ ก็พักผ่อนมาตราบจ๋นเถิงปัจจุบัน คนเฮานี่ญาติโยม ดูเหมือนอาตมาภาพ ได้อู้ได้จ๋าได้กล่าวไปว่า คนเฮาทุกคนเกิดมานั้นน่ะ มันก็มีบาปกับบุญเต้าอั้น ตี้เฮาได้มาเกิดนี่ก็เพราะบาปเพราะบุญส่วนนึ่ง เมื่อเฮาอยู่ในโลกมนุษย์ ถ้าสร้างบาปสร้างบุญ ถ้าบาปมันนักกว่าบุญ มันก็ไปตี้ต่ำ ถ้าบุญมันมีมาก มันก็เกิดเป๋นมนุษย์ เป๋นเทพ เป๋นเตบุตร เป๋นเตวดา สรุปแล้วทุกอย่างนั้น เฮาบ่ได้หยังไปตวยสักอย่าง เมื่อเจ้ามามีอะหยังมากับเจ้า เจ้าจะเอาแต่สุขสนุกไฉน เจ้ามามือเปล่า เจ้าจะเอาอะหยังไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา เหมือนเกยอู้ฟังนั่นน่ะ คนเฮาเนี่ยเกิดมาจากต๊องแม่ต๊องหยัง ก็มามือเปล่า ได้ขนข้าวขนของ ขนเสื้อขนผ้า ได้เอาเงินเอาทองปกออกจากต๊องแม่มา ถ้ามันเอาออกมา นี่ก็ยุ่งกั๋นเนาะ แต่ได้มาสิ่งของนั้นได้มา นั่นคือได้บุญได้บาปมาตวย แต่บุญเป๋นส่วนมาก บาปมีส่วนน้อย บาปกรรมตี้สร้างไว้ บางคนตี้เฮาว่าอย่างนี้ บางคนเกิดมาเนี่ยญาติโยม สถานะความเป๋นอยู่ก็เหมือนกั๋น สรีระร่างกายก็เหมือนกั๋น บางคนเกิดมาก็พิกลพิการ เอากรรมเอาบาปมาตวยแล้วเนี่ยนะ แม่นก่อ มันหื้อลอ มันซ้ายมันตอบแล้วลอ บางคนเกิดมาสะสวยงดงาม อาก๋าน 32 ครบถ้วนบริบูรณ์ บ่ขาดบ่สิ้นไปแม้แต่อย่างเดียว นี่ เอาบุญมาตวยละโยม เอาบุญของศีล บุญของกิ๋น บุญของตาน บุญฟังเทศน์ฟังธรรม บุญไปเจริญเมตตาภาวนา บุญได้พระไหว้พระสวดมนต์ร่วมกับตุ๊เจ้าวัดหนองทอง เนี่ย ญาติโยมต้านผู้ฟังตังหลาย คนเฮานี่มาเฮาก็บ่สามารถเอาหยังมาตวย เวลาไปมันก็บ่เอาหยังไปตวยได้ วัตถุสิ่งของ มันมีกำอย่างนึ่งตี้เปิ้นอู้ไว้อธิบายฟังวันพรุ่งนี้ มาก็สว่าง ไปก็สว่าง มาก็มืด ไปสว่าง มาก็มืด ไปก็มืด บางคนนั้นมามืด ไปสว่าง เนาะ โยมตังหลาย หรือมืดมาไปสว่าง หรือสว่างมามืดไป พวกนี้จะอู้ฟังเนาะ อันนี้ก็จึงขอฝากญาติโยมเน่อ อย่าไปลืมเน่อ วันตี้ 6 วันตี้ 7 นะ ตุ๊ลุงจะทำบุญอายุวัฒนมงคล อยากจะฝากญาติโยมไปร่วมกั๋นนะ ไปร่วมกั๋น สร้างบุญบารมีร่วมกั๋น ตุ๊เจ้าต๋นนี้จะอยู่กับโยมไปตลอดอะ ถ้าหมดลมหายใจ๋ จะต้องเตสน์เตสนาธรรมไปตลอด เผยแผ่ธรรมไปตลอด โยมนิมนต์ไปตี้ไหนไปหมด เพราะหน้าตี้ ต้องทำหน้าตี้จ๋นหมดลมหายใจ๋นะ ลมหายใจ๋นี่มีค่านะ แต่จะมีค่าเมื่อสิ่งตี้เฮาทำมันมีค่าหรือเปล่า ถ้าทำค่า มันมีค่า มันมีราคา ต๋ายไปได้ของตี้ดีตี้งามไป เอาละ วันนี้ขอความผาสุกความเจริญในธรรม จุ่งบังเกิดมีแก่ญาติแก่โยม ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนาเพื่อถวายพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร ก็ขอเชิญชวนผู้มีจิตศรัทธา มีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทยสาขาสุเทพ ชื่อบัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 521064750 1 สอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 0818815690 ก็เป็นโครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โครงการนี้เริ่มดำเนินการ ท่านที่จะร่วมบุญร่วมกุศล ร่วมอนุโมทนา ได้บุญได้กุศล ได้ความดีโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์